কিন্তু জাকির ভাই তো আমার কথা একবারে শাসি রক্তি দিয়া দিবে। রং মাতইন না যে। তুমি এক কাম করো। কিতা? এই ফুরিরে দিয়া ব্যবসা আরম্ভ করি দেও। আইজ আইলো মোর সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। আইজ আইলো মোর সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। বন্ধু পায়া মন আনন্দে, বন্ধু পায়া মন আনন্দে, নাচন সকল সখীগণ। জাকির, প্রত্যেকটা মানুষ চায় তার জীবনে সুখী অইতো, আমিও চাই সুখী অইতাম। তে তুমারে অসুখীটা করলো কে? দেখো জাকির, আমি যে ভুল করছি না বুঝিয়া করছি। দুষ তো তুমার একলা নায়, সেইম দুষে আমিও তো দুষী। তুমার ভাইরে আমার যে ডর করে। ভাই, কিতা কথা? আগে মালিক ভাইরে খবরটা জানানি লাগবো, এর বাদে তাইন কইবা নে কিতা করা লাগবো। ঠিক আছে? বুঝছি। ইতা পারে না, ইতা পারে না, খুব খারাপ। জাকিরর তলে আমার লাখ লাখ টেকা খরচ অইছে, সব তুই ভরিয়া দিবে, তুই ভরিয়া দিবে। আমি বুঝলাম না, কিন্তু ভাই, এনো আমার অপরাধটা কিতা? তুমার অপরাধ একটাই, আমার টেকা খাইবায়, কিন্তু কুনু কাম করতায় নায়। কিন্তু জাকির ভাই তো আমার কথা সোনাউল্লাহ। অয়, সোনাউল্লাহ। আর অউ সোনাউল্লাহ দেখিয়াউ তুমি সুন্দর মতো সংসার করিয়া যাইতায় পাররায়। আস্তা দুনিয়াও যুদি দেলাই, তবু লাভ অইতো না। আমি নু হাতন। এরে হুনো, তুমার গেছে আমি আত জোড় করি কইরাম, আমার ফুড়িগুতার লগে তুমি দুর্ব্যবহার করিও না। তুমি কিতা কানা নি? ইগুর লাগিয়া কিতা অকটা কানা লেংড়া লুলা পাও না নি? ইগুরে ফাকাইয়া বিয়া দিতায় নি? দেখো, আমার ফুড়ির লগে তুমি কিন্তু বেশি বাজে ব্যবহার করবায় না, কই দিলাম। মানষে যেন হাতন বলিয়া তুমারে মনে করে না। খবরদার কইরাম, আমার ফুড়ি সম্পর্কে বাজে কথা কইবায় না। বিষ রাখিলাও, বিষ। জাকির, তুমি মাস্টার পাস করছো, অখন বিদেশ যাইতায়, বিদেশ গিয়া তুমি আরো স্কুল পাস করতায়। ভাই, মাস্টর নায়, মাস্টার্স। আমারে জ্ঞান দিও না। তুমার 2 দিন আগে আমি দুনিয়াত আইছি। একটা কমজাত ফুরিরে লইয়া তুমি ডাঙ্গুট্টি খেলতায়। ছি, ছি জাকির, ছি। ভাই, কিতা কইরা আমারে একটু ভাঙ্গিয়া কইন না নে। আচ্ছা, অউ সোনাউল্লার ফুরির নাম জানি কিতা? নাজমা। বাহ, বাহ, বাহ। একবারে মুখস্থ রবীন্দ্রনাথর কবিতা। একটা কথা জানিয়া রাখিও, ইতা অইলো ছোট লোক, গরিব, গরিব। খালি ইট তিনখান দিয়া ঘর বানাই লইলেউ বড় লোক অয় না, আর টেকাআলা অয় না, সম্মানী অয় না। ইতা গরিব, গরিব। ভাই। ভুলি যাইমু ভাই, ভুলি যাইমু। একটা কথা জানাইয়া রাখিও, মানিকর মতো ভয়ঙ্কর আর কেউ নাই। তুমারে দ্বিতীয় কুনুদিন আমি যেন আর সোনাউল্লার ফুরির লগে দেখি না এবং সোনাউল্লার ফুরির নাম হুনি না। যাও! আরে যাও না! ও ভাই, ও ভাই, আস্তা দিন টই টই করি, আস্তা দিন টই টই করিয়া যে ঘুরো, লাঙ্গাইন্তর পিছে পিছে যে ঘুরো, বাড়ির কাম কে করতো? আমারে কিতা তোর বাপে চাকর রাখছে নি, হ্যাঁ? আম্মা, আম্মা। উঠ, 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 উঠ। এই, আমি তোর বাপের চাকর না, তোর চাকরও না। এই যে কান্ডি পানি, বাই বাসন উসন, সবতা পড়িয়া রইছে। কিতা পাইছস আমারে? আম্মা, তুমি ঘুম থাকি উঠার আগে আমি সবতা ধইলাইছি, সবতা রান্দা বাড়া করিয়া সবতা থইছি। মুখে মুখে কুনু তর্ক চলতো না, কুনু তর্ক চলতো না, আমার মুখে মুখে তর্ক। থইছস বালা, অখন বাসন উসন ধইবে, খাইয়া আইছি আমি, আর কাপড় তিন চাইরগু আছে আমার, এগু ধইয়া থইবে। যাইরাম গো আম্মা, তুমি যা কইবায় আমি সব কথা শুনমু, তবুও তুমি আমার আব্বারে কষ্ট দিও না, আব্বারে কুন্তা কইও না। তুমি যা কইবায় আমি সব শুনমু, তুমি যা কইবায় আমি সব কাম কইরা দিমু তুমার। ও মলা, প্রেমর পানি না ফালাইয়া নানি, আমি যা কই তা হুনিলিও, তাও আমার শান্তি। যাও, যাও। তুই আমার ভাইরে কিতা কইছস? আমি আপনার ভাইরে আবার কিতা কইতাম? বরঞ্চ তাইন আমারে কইছইন যেন আমি আপনার খেয়াল রাখি না কেনে, আপনারে কেনে আমি চউখে চউখে রাখি না, অউ ব্যাপারে আমারে কইছইন। তুই নাজমার নামে আমার ভাইর গেছে নালিশ দিলে কিতার লাগি? ধুর, আপনার নামে, নাজমার নামে আমি আপনার ভাইর গেছে কইতাম কিতার লাগি? ধুর বেটা, তুই দিছস না যুদি, তে আমার ভাইয়ে নাজমার ব্যাপারে জানলা কিলা? ভাই, বেশি বুঝইন না রে ভাই, আপনার কথা আমি কিচ্ছু মাতছি না। একটা কথা মনো রাখিস, চামচামি করলে মানিক ভাইর কর, আমার চামচামি করাত আইস না। এরে হুনউক্কা, রং মাতইন না যেন, সব মাতার একটা সিস্টেম আছে, বুঝছইন? চাকর চাকরর লাখান থাকবে, মুখে মুখে তর্ক করার চেষ্টা করবে না। জাকির, তুই বিমুলর ছাতার মাঝে টুকা মারছত, বুঝ পাইছত না, এ মক্কই কি জিনিস টের পাইবে। ও নানি, নানি, ও নানা, নানা। কিতা বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। একটু কাছে আসুন। আপনি সোনাউল্লাহর নতুন বউ নি? জি, জি। এই, একবারে শাসি লোক সিরিয়াল দিন। তুই মানে কি রকম আছিস না? জি জি মারাস না। ফুরি এগুরে চাছস রাস্তার মাঝে ton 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 করি ঘুরিয়া বেড়ায়। তোর জামাই কই, বুড়া কই? বুড়া কই রে? আছইন ঘরো। কই গো? কিতা অইছে? তোমার ফুরি কই? কেনে, আমার ফুরি তো ঘরো। ডাক দেও। নাজমা? ও বেটি। আয় চাই ভাই। ও ভাই, আয়। অউ নু আমার ফুরি আইছে। মাশাআল্লাহ, মাশাআল্লাহ। রূপে গুণে ভরপুর। আল্লায় দিছে। আল্লায় দিছে। গাঁও তো এমনে পাগল অইরা না। যাও চাই, কিতা কইতা চাইরা তাইন হুনো। আস্তা গাঁওটারে নষ্ট কররায় তুমি। আপনে ইতা কিতা কইরা? আমি ঠিক কইরাম, আমি ঠিক কইরাম। বুড়া কালো দুই নম্বর হেঙ্গা মারাইছো, আর ফুরিরে বারে বাউন্ডারি মারাত ছাড়ছো। ব্যবসাটা খুব বালা, না নি? খুব বালা ব্যবসা ইটা, এই? ইটা কিতা আঁশ মোরগ নি? ঘরর ভিতরে চাপাই দিতাম। এই বেটি, মানিকর চকুর সামনে মাততে খুব সাবধানে মাততে, এমনে রক সিরিয়াসলি মাতো। তোর ফুরিরে সাবধান করি দে, তোর ফুরিরে সাবধান করি দে, আমার ভাইর লগে যাতে আর কুনুদিন টাঙ্কি মারাত না দে, আর নাইলে কল্লা একখানো থাকবো আর পিস একখানো থাকবো। দুষ কিতা আমার ফুরির একলা নি? তুমার ভাইর না? হায় রে, আমার ভাই সরল সুজা, বুঝে না কেনে? আমার ভাই সরল সুজা, সোনার থালো, সোনার চামচ লইয়া জন্ম লইছে, সোনার থালো খাইতে খাইতে ইতা গরিব গুড়া, তুমরা ফকিরর কথা অকল বুঝে না তো ইতা। তে তো বান্ধিয়া রাখতায়। এই বেয়াদব বেটি, কারে কিতা কস, কারে বান্ধিয়া রাখতাম, কারে বান্ধিয়া রাখতাম? আমার ভাই, আমার ভাই অইলো তোর মুনিব, তোর মুনিব। মুনিবরে বুঝি বান্ধিয়া রাখো, বান্ধিয়া তো রাখতাম। এই সোনাউল্লাহ, তুমার অউ বেটিরে সাবধান করি দেও, খুব বেশি তর্ক করে, খুব বেশি তর্ক করে, কিন্তু আমার মাথা গরম অই যার। মানিক মিয়া, তুমি মাথা গরম করিও না, আমি বিষয়টা দেখরাম। অউ তো, অউ তো তুমি নত সুরে কইছো মানিক মিয়া, তুমি মাথা গরম করিও না, আমি ঠান্ডা, আমি ঠান্ডা অই গেছি গিয়া তুমার মায়ায় মহব্বতে। কিন্তু তুমার ফুরিরে, তুমার ফুরিরে একবারে কইলাম না, ওটা ঠিক করি দিও। আর তোরে, তোরে মানিকে, তুমি ছিলে না যখন, চোখে ছিল না স্বপন, ভালোবাসা হলো অজানা, হবে এবার জানা। কথাটা মনে থাকে যেন। ও বেটি, ইতা আমি কিতা হুনলাম? ক চাই, তুই আমারে একটু বুঝাইয়া ক চাই, ইতা কিতা হুনলাম? হুনো, তুমার আদরর ফুরি, হুনো। আজকু এ বেটা আমারে শাসির মাঝে ধরিলাইন। ইগু একটা সন্ত্রাসী। ইগু যারে মারতো কয় মারে। যাই কেনে সন্ত্রাসী কান্দা মুখা। ও বেটি, অগুর ভাইর নাম কিতা জাকির নি? জি আব্বা। তুই চিনস নি তারে? চিনি আব্বা। চিনো নি? মাই গো মাই, তুমি যে অত বেলাজা ফুরি, আমি আগে ইখান জানতাম না। আম্মা। এরে, হুনো, মা মরা ফুড়ি, আমার ফুড়িগুতারে তুমি অইলা ধমকাইও না। আমার একমাত্র ফুড়ি, তুমি ধমকাইও না রে গো। ধমকাইতাম না, নায় নি? লাই দিতে দিতে মাথাত তুলিলিছো। কিতা কইয়া গেল সন্ত্রাসর মতন এক বেটা আইয়া? এ মানিক ইগু সন্ত্রাসী, হিরোইন ব্যবসায়ী, আর কত জাতর গাঞ্জা মদ ইতার ব্যবসা করে। গাঁওর হক্কল মানষে তারে ডরায়। হুনো, তুমি কুনু সময় যদি তার সামনে পড়ো, একটু নরম সুরে মাতিও। গাঁওর হকলে নু তারে ডরায়। কিয়? আর তুমি এক কাম করো। কিতা? এই ফুরিরে দিয়া ব্যবসা আরম্ভ করি দেও। এই, তুই মরতে পারস না গিয়া কুনু কুনু? তোর লাগি কিতা বিষ নাই? অতীতে যা অইছে, ইতারে বাবা তুই মন থাকি ছাড়ি দে। তুই আমার একমাত্র বংশধর। আর ঘরো যে একটা কাল নাগিনী আনছি, ইগুয়ে তো আমি বুঝলাম তোরে দুই চউখে দেখতো পারে না। মন খারাপ করিস না, আমরা নু গরিব, কিচ্ছু করবার ইচ্ছা থাকলেও করতাম পারতাম না। আব্বা, আমি জাকিররে খুব ভালা পাই, আমি জাকিররে ছাড়া বাঁচতাম না আব্বা। এই ফুড়ি, আমিও তো তোরে ভুলতাম পারতাম না। হুন, তুই তুই জাকিররে ভুলি যা। জাকিররে ছাড়া আমি বাঁচতাম না। কই তুই আর কই জাকির? অখনো করাম, এ পথটা তুই ছাড়ি দে রে গো মাই, ছাড়ি দে। তে তুইও বাঁচবে, আমিও বাঁচমু। তুমি যেটা কইরায়, ইটা সম্ভব নায় আব্বা, ইটা সম্ভব নায়। কান্দিও না, কান্দিও না। এই জাকিরে তুমারে কুনুদিন ভুলতো নায়। বাঁচি যুদি তুমারে নিয়া একসাথে বাঁচমু, মরি যুদি তুমারে নিয়া একসাথে মরমু, সুখে দুঃখে দুইজন একসাথে থাকমু। জাকির, তুমার ভাইয়ে আমরার বাড়িত গিয়া আমার মারে আর বাবারে অপমান কইরা আইছে। আমার বাবার ইজ্জত রাখতে গিয়া তুমার কথা হয়তো রাখতাম পারতাম না। না, নাজমা, না, এমন কথা তুমি কইও না। তুমার তো দুখ সুখ শুনার লাগি তুমার মা বাপ আছইন, আমার তো তাও নাই। আমার দুখ সুখ আমি কারে কইতাম? জাকির, আমি বড় নিঃস্ব, আমি বড় অসহায়, জানি না আমার ভাগ্যে কিতা লেখা আছে। নাজমা, তুমি ভাঙ্গিয়া পড়িও না। সময় মতো আমি সব সামলাইয়া নিমু। তুমি শুধু শক্ত থাকিও আর আমার পাশে থাকিও। জাকির, অখন যুদি আমার মা বাবায় দেখে, গ্রামের মাইনষে যুদি দেখে তুমারে আর আমারে এই অবস্থায়, আমার আর উপায় থাকতো না। আমারে অখন বিদায় দেও। বন্ধুর মুখের হাসি দেখে গো, ও সখী, জুড়ায় দুই নয়ন। বন্ধুর মুখের হাসি দেখে গো, ও সখী, জুড়ায় দুই নয়ন। প্রেম ভাব ভক্তি দিয়া, প্রেম ভাব। সবই তো হুনলাম। হুনো, আমার প্রস্তাবে যুদি তুমি রাজি অও, তাইলে এক ঢিলে দুই ফাকি মরবো। কও চাই, তুমার প্রস্তাবটা কিতা? তুমি খালি আমারে খুশি করিলিবায়। নাজমারেও আমি দুনিয়ার থাকি উঠাই দিমু। আমারও প্রতিশোধ নেওয়া অইগেলোগি। আর তুমারও ঘর যেন আছে, পরিষ্কার অইগেলো। আচ্ছা। শয়তানর বাইচ্চা, নিমকহারাম, মানিক ভাইরে তো কথাটা কওয়া লাগে। ও মানিক ভাই, ও মানিক ভাই, ও ভাই, রুজে বারোইন। আইছি এক খবর লইয়া। সুনাউল্লার বউয়ে আর মক্কই ভাইয়ে যুক্তি করছইন সুনাউল্লার ফুরিরে আপনার ভাইরে মারার লাগি। কিতা কইলে? আমার ভাইরে তারা খুন করতো? অখন তারা কই আছে? ও আমরা পুবর টিলার জঙ্গলো। দেই চল চাইন আমার লগে। ইয়া আল্লাহ, ইয়া আল্লাহ। আমারে ডাকাতে কিতা করলো রে? ও পুত রে, ও পুত, তুমার কিতা অইলো রে? ও সোনা, তোরে আমি কত জ্বালানি জ্বালাইছি, কত অত্যাচার করছি। ভাই, তুই আমারে মাফ করি দে। জাকির! আমার ভাইরে কিতা অইলো রে? ইয়া রে, জাকির ভাই রে। ও জাকির ভাই রে। ও ভাই, আমারে সর্বনাশ করলো রে। সোনাউল্লাহ, সোনাউল্লাহ, তোর কারণে, তোর ফুরির কারণে আমার ভাইর আইজকে অবস্থা, ও ভাই রে। তুমি, তুমার ফুরির লাগি আমরার জাকির ভাইরে তুমি খুন করছো, তুমার ফুরির লাগি। ও ভাই, ভাই রে, ও ভাই। জাকির রে, তুই আমারে থইয়া গেলে গি রে ভাই রে? আমি এই সম্পদ আর এই টেকা পয়সা আমি করতাম কিতা রে ভাই রে, ও ভাই? সব, সব অউ সোনাউল্লায় করছে, এই ক্ষতিটা সোনাউল্লায় করছে। মানিক, তুই একটা জানোয়ার, তুই একটা মারজান, তুই আমার ফুরিরে খুন করছস, দুঃখ নাই। কিলা, কিলা তোর আপন ভাইগুতারে খুন করলে রে মানিক? তুই একটা জানোয়ার, তুই একটা পশু, তুই একটা সন্ত্রাসী। আমি যা করছি আমার ভাইর লাগি করছি। আমি যা করছি না বুঝিয়া করছি, সোনাউল্লাহ। হ্যাঁ? আমি করছি সব আমার অহংকারর লাগি করছি, আমার ঐতিহ্য ধরিয়া রাখার লাগি করছি। কিন্তু এইভাবে, এইভাবে আমার ভাই আমারে ছাড়িয়া যাইবো গি আমি জীবনেও কল্পনা করছি না। আহা। তুই আমার ভাইরে খুন করছস। ভাই, ভাই। তুই আমার ভাইরে খুন করছস। ভাই, আপনে কিছু হুনউক্কা ভাই। বিশ্বাসঘাতক বেইমান। ভাই, আমি কিচ্ছু করছি না ভাই, আপনে পিস্তলটা হুনউক্কা ভাই। একটা বেইমান। ভাই, আপনে পিস্তলটা হুনউক্কা ভাই, আপনে বুঝুন। তুই একটা কাল নাগিন, তোর সুখর লাগি। আমারে মারিও না, আমারে মারিও না ভাই, মারিও না আমারে। তোর সুখর লাগি তুই আমার ভাইরে, আমার ভাইরে মক্কইলরে লইয়া মিলিয়া খুন করছস, তা নি? ও কালা নাগিনে, ও কালা নাগিনে লাগে, আমার গুলিয়া খালি করছস। অন্যায় করছি আমি, জানি। বন্ধুর মুখের হাসি দেখে গো, ও সখী, জুড়ায় দুই নয়ন। বন্ধুর মুখের হাসি দেখে গো, ও সখী, জুড়ায় দুই নয়ন। প্রেম ভাব ভক্তি দিয়া, প্রেম ভাব ভক্তি দিয়া ধরব দুই চরণ সখী গো, ও সখী, রস বৃন্দাবন। হায় যাইল মোর সোনা।